친구들. 오늘은 네. 가을 모닥불 그려달라고. 안 그리면 뚝배기 한다고. 그래서 겁나가지고 그려보려고요. 좋아하는 거야? 응. 트레반더슨 인스타에 있는 건데. 한번 그려볼게요. 가을에, 지금 겨울인데? 지금은 겨울인데 가을에 캠프파이어 하는 건가? 얘 가을 모닥불 괴물은 지금 겨울이니까 지금은 그런가? 죽었겠지? 얘 약간 불 속에서 불나고 있네. 탄 거 같은 약간 파이어. 위에는 좀 디테일을 줘야 돼서 위에는 조금 얇게. 아 다리 조금 그려줘야겠다. 얘 내가 트레반더슨 인스타에서 봤는데 맨날 보잖아, 들어가서. 뭐 새로운 거 올렸나. 근데 오늘 새로운 거 올렸더라고. 맨날 올리지 않아? 거의? 토요일, 일요일에는 거의 안 올리는 걸로 알고. 아, 트레반더슨도 주말에는 쉬나 보다. 그렇지. 그렇지. 주황색으로 색칠해주고. 너무 간단하니까 배경도 좀 물 안에 있으니까 다리랑 손 다 보이진 않지. 불이 아직도 남아있는 폐가 뭐냐면 폐가에 잔불이 남아있어. 아, 그리고 어떤 친구가 자이언트 모아서 이렇게 자이언트 모아 그리기. 자이언트만 그려보면 어떠냐고 그런 댓글. 자이언트 모아 그리기도 괜찮지? 그거 댓글이 있었어. 뭐 내가 얘기 안 해줬네. 그거 그려보고 싶다. 좋은 생각인 것 같아. 좋은 아이디어네. 끝이 아니지. 여기서 여기서 또 하나는 디테일. 디테일 이렇게 막 연필로 그림 그리는 나 말고 더 이것보다 더 잘 그리는 사람도 있어서 그 연필로 막 디테일을 주더라고. 근데 그런 걸 또 어디서 봤구나. 잘 프레디 막 그리고 조아도 한때 프레디 엄청 그렸잖아. 프레디는 한 3년 아니 2년 전에 많이 그렸어. 많이 받고 그렸어. 프레디에 푹 빠져 있었어. 그 다음에 밴디로 올라가고 그 다음에 트레반더슨. 그 사이에 신비 아파트도 있어. 신비 아파트는 아직도 보지. 다 보지. 다 봤지. 아직도. 흑석이, 흑진기, 펜텀토르서, 모질기. 맞아. 그거 진짜 이거- 처음이었잖아, 그거는. 그거 끝이 없을 것 같은데. 지금 시즌 3인가? 4인가? 시즌 3 수상한 일에 이제 넘어가려고 하지. 보스 만나고 이제. 아쉽긴 하다. 끝. 끝. 오늘은 트레반더슨 인스타에서 가을 모닥불. 나왔던 가을 모닥불 그려봤어요. 다음에 또 만나요.